어떻게 했을까요? 미니러로입니다. 확인해 보세요. awesome! 꿈꾸다 바람결은 세계로를 테마로 펼쳐지고 있는 부산 멀티불꽃쇼 2부의 이마. 계속해서 이번 곡은 많은 분들의 인생 영화로 자리 잡은 애니메이션, 엘리멘탈의 OST죠. 라우브의 Still the Show입니다. 이마이 잔잔하면서도 희망찬 분위기였다면 이마은 노래부터 불꽃 연출까지 부산 밤바다의 감성과 낭만을 더할 따뜻하고 포근한 느낌이 드는데요. 하트 모양, 스마일 모양, 고양이 모양 등 다채로운 문형 타상 불꽃과 컬러풀한 색감의 레인보우 불꽃이 춤을 추면서 밤하늘을 밝힙니다. 또 고스트 불꽃도 주목해보시면 좋을 것 같은데요. 팡 터지고 사라지는 일반적인 불꽃이랑은 다르게 불꽃을 쐈을 때 하늘에서 모습을 드러내면서 터졌다가 유령처럼 감쪽같이 사라졌다가 다시 한번 멋지게 터지는 굉장히 신비로운 느낌의 고스트 불꽃 함께 보실 수가 있습니다. 팡 터지고 사라지는 일반적인 불꽃은 다르게 팡 터지고 사라지는 일반적인 불꽃은 다르게